냉장고가 꽉 차 있어요. 꽉 차 있어. 살짝 열어주세요. 갑자기 더워지네요. 야. 죽는다고 봐야지 저걸. 착한 아이들, 나쁜 아이들 고도 익기만으로 갑자기 이렇게 될 수가 있죠. 맞춤 냉장고 공개합니다. TV조선에서 대학생 마케팅 서포터즈 미디어 챌린저를 모집합니다. 방송에 관심 있고 SNS 활동에 적극적인 대학생이라면 누구나 우수 활동자에게 인턴십 기회를 학비 지원까지 여러분 모두 지원하세요. TV조선과 함께할 대학생 여러분의 많은 참여 바랍니다. 자세한 사항은 TV조선 홈페이지를 참조하세요.